बातें वो चाहत की रस्में, झूठे थे वादे क्या झूठी थी कसमें, जाने तमन्ना क्या ये सच है, बस इतना कह दे टूट जाए ना लम्हा एतबार का, दे कोई सिला मेरे इंतजार का। चाहा मैं तुझको चाहूंगी हरदम, मर के भी दिल से ये प्यार रहूंगा हम। না ওকে খাও, ওকে খাও না সবাই আগে খাইছি ওকে খাবে তো, সবুজকে খাও। হ্যাঁ সবুজকে তো খাওয়াতে হবে আগে। এই তোরা কি করে দিলি বৌদির মাথাটা দাগ এক টুকরো করে সাইজে কেমন দাগ দিয়ে দিলি আছে বৌদির মাথাকে এক টুকরো গেছে একবারে সেকেন্ড কি চলে যাবে এই চলে পড়ছে বৌদি এরা